హాయ్ ఫ్రెండ్స్, నేను మీ వీరేంద్ర. ఫ్రెండ్స్, ఇప్పుడు మనం విజిఎస్ స్ప్లిట్టర్ని అన్బాక్సింగ్ చేసి చూద్దాం. ఫ్రెండ్స్, ఈ స్ప్లిట్టర్ వచ్చేసరికి ఎందుకు ఉపయోగపడుతుందంటే మీకు ఒక సిపియూకి 2 మానిటర్స్ అనేవి ఇన్సెట్ చేయొచ్చు. ఇది ఫుల్ హెచ్డి రిజల్యూషన్తో మీకు వర్క్ అవుతుంది. ఒకే సిపియూకి 2 మానిటర్స్ వాడచ్చు, అందుకు ఉపయోగపడుతుంది. ఇది వచ్చేసరికి ఇక్కడ చూపిస్తున్నట్టు బాక్స్ మీద పీసీ నుంచి 2 మానిటర్స్ కనెక్ట్ చేసుకోవచ్చని ఇమేజ్ అయితే ఇచ్చారు. బ్యాక్ సైడ్ వచ్చేసరికి ఫ్రెండ్స్, బాక్స్ ఓపెన్ చేయగానే మీకు డీసీ అడాప్టర్ అయితే ఒకటి ఉంది, అలాగే స్ప్లిట్టర్ బాక్స్ ఒకటి ఉంది. ఫ్రంట్ సైడ్ వచ్చేసరికి వీడియో స్ప్లిట్టర్ అని ఉంది, అలాగే పవర్ ఎల్ఈడి లైట్ అయితే ఒకటి ఇచ్చారు. యూజర్ మాన్యువల్ ఒకటి బాక్స్లో వచ్చింది. ఫ్రెండ్స్, దీంట్లో మీకు ఫుల్ స్పెక్స్ అయితే ఇచ్చారు. ఈ స్ప్లిట్టర్స్లో ఒక మానిటర్ అని కాదు ఫ్రెండ్స్, ఇంకా చాలా ఉన్నాయి. అంటే 4 మానిటర్లు పెట్టుకున్నాయి, 5 మానిటర్లు అలాగా యూజర్ మాన్యువల్లో చూపించారు. ఫ్రెండ్స్, దీని లింక్ వచ్చేసరికి డిస్క్రిప్షన్లో ఇస్తాను. మీకు 600 దాకా పడుతుంది ఇది వచ్చేసరికి. ఫ్రెండ్స్, దీంట్లో అడాప్టర్ వచ్చేసరికి 5V 0.5 amps అడాప్టర్. ఇది నార్మల్ అడాప్టర్. ఫ్రెండ్స్, మీకు బాక్స్ వచ్చేసరికి మెటల్ బాడీ. ఇది బ్యాక్ సైడ్ వచ్చేసరికి 3 పోర్ట్స్ ఇచ్చారు. అవి 3 విజిఏ పోర్ట్లు, ఒకటేమో ఇన్పుట్, 2 ఏమో అవుట్పుట్స్ వస్తుంది. అలాగే డీసీ ఇన్పుట్ సాకెట్ అయితే ఒకటి ఇచ్చారు. మీకు ఇక్కడ అడాప్టర్ అయితే కనెక్ట్ చేసుకోవాలి. ఒక ఇన్పుట్ నుంచి 2 అవుట్పుట్స్ ఇవ్వాలి కాబట్టి వోల్టేజ్ ఖచ్చితంగా కావాలి సర్క్యూట్కి. ఇప్పుడైతే కనెక్ట్ చేద్దాం. నేనైతే ఇన్పుట్ వచ్చేసరికి ల్యాప్టాప్ స్క్రీన్ నుంచి ఇస్తున్నాను. ల్యాప్టాప్ స్క్రీన్ నుంచి ఒకటి సిఆర్టీ మానిటర్, ఒకటి ఎల్సిడి. అంటే మీకు రెండింటికి వర్క్ అవుతుందని తెలియడం కోసం 2 విడివిడి మానిటర్స్ అయితే పెట్టాను. ఫ్రెండ్స్, ఇప్పుడైతే అడాప్టర్ అయితే కనెక్ట్ చేశాను. ఇప్పుడు ఇన్పుట్ అయితే ఇద్దాం ల్యాప్టాప్ నుంచి. ఫ్రెండ్స్, ఇక్కడ మీకు ఆన్ అయింది, లైట్ అయితే వెలిగింది, కనిపిస్తుంది కదా. ఇప్పుడు ల్యాప్టాప్ ఇన్పుట్ కేబుల్ అయితే ఇద్దాం. మీకు ఇది ఇన్పుట్ సాకెట్లో పెట్టాలంటే ఫస్ట్ సాకెట్లో మీకు విజిఏ కేబుల్ కనెక్ట్ చేస్తే మీకు ఇన్పుట్ అది వైట్ కలర్ లెటర్స్తో రాశారు. ఇన్పుట్ అయితే ఇచ్చాం. ఇప్పుడు 2 మానిటర్స్ అవుట్పుట్ అయితే ఇద్దాం. ఒకటేమో ఎల్సిడి స్క్రీన్, అలాగే ఒకటేమో సిఆర్టీ మానిటర్. 2 మానిటర్స్కి కనెక్ట్ చేస్తున్నాను. చూడండి క్వాలిటీ వైజ్ కూడా ఎలా ఉందో. క్వాలిటీ వైజ్ అయితే నాకు బాగానే ఉందనిపించింది ఫ్రెండ్స్. మీకు 1080p మీకు స్క్రీన్ రెజల్యూషన్ కూడా రెండింటికి డిఫరెంట్ రెజల్యూషన్ అయినా సరే తీసుకుంటుంది. నాకు అక్కడే డౌట్ వచ్చింది, ఎందుకంటే ల్యాప్టాప్ నుంచి వచ్చే ఇన్పుట్ వచ్చేసరికి 1080pలో వస్తే మీకు స్క్రీన్కి వచ్చేసరికి రెండింటికి ఒకే రెజల్యూషన్ వచ్చేసరికి స్క్రీన్ అయితే రాదు. అందుకే చూస్తే మీకు 2 స్క్రీన్స్ డిఫరెంట్ రెజల్యూషన్. మీకు ఒకటేమో 1080p వస్తుంది, ఒకటేమో హెచ్డి వస్తుంది. మీరు ఇక్కడ చూడొచ్చు, వీడియో అయితే ప్లే చేశాను, మూడిట్లో స్క్రీన్లో అయితే కనిపిస్తుంది. ఫ్రెండ్స్, మీకు వీడియో స్ప్లిట్టర్ గురించి ఫుల్ ఇన్ఫర్మేషన్ అయితే తెలియజేశాను అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ని, ట్విట్టర్ పేజ్ని ఫాలో కండి, మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్.